আছি রে ভাই, জানোর মাঝে নিস্তার নাই। দৌড়ের উপরে আছি রে ভাই, জানোর মাঝে নিস্তার নাই। হাজার প্রশ্নর মাঝে আমার প্রশ্ন শুধু একটাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই। দুবড়া। কই রে বে? ও ফটিক, ও কই আইলাম বে? ওরে বাবা রে বাবা। লাগে গুলিস্তান আইলাম না কিতা? রাইত ঘুমাইলাম বেটা, ইনো কুন্তা নাই। অখন ঘুম থাকি উঠিয়া দেখি, ইয়া মাবুদ, ইতা কিতা বেটা? ইতা কিতা বে? লাগের তো দেশো গেলাম কি না কিতা? ফাটাইল না কিতা আমরারে? খাড়াও। White Chapel station, বাংলায়ও লেখা, ইংলিশেও লেখা। মেইন জাগাত আইছি। ইংলিশ বিংলিশ বুঝি না রে বাবা। পাইবা এনে, বাংলায় পড়ো। ওই, tower Hamlet, town hall, main জাগাত আইছি। কাম অই গেছে। হ্যামলেট কয় বে? ধান্দা অনো অইব, অনো অইব। ও বাবা রে, অনো অইব। আমি তো জানি না। পাউন্ড দরকার, pound, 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 pound দরকার। আরে, ইনো পিটা খাইবে ধান্দা করলে, ইনো বালা মানুষ। পিটা খাইতাম নায়, তারা বালা মানুষ, বালা মানুষ থাকবো। আমরার কাম বালা মানষর লগে নায়, আমরার কাম অইলো সব বাটপার অকলর লগে। বাটপার ছাড়া বাটপারর ধান্দাত কেউ অইয়া পড়ে না কুনুদিন। বালা মানুষ কুনুদিন বাটপারর লগে বাটপারর ফান্দো পড়ে না, পড়ে না। বাবা ফটিক, ভালোই। তুমি জানো সবটা, আমি তুমার লগে আছি। পাইমুনে। আও বাবা ফটিক। দেখছো, আমরা কি সুন্দর একটা পরিবেশে আইছি আমরা দুইজন। আজকে বিয়ার কত বছর পর দুইজন একত্রিত হইলাম, সুন্দর পাশাপাশি বসার একটা সুযোগ পাইলাম। এই সুন্দর পরিবেশ কই পামু কও? এই সময়টা তো তুমি আমারে দিতে চাও না, সারা দিন টাকা পয়সা নিয়েই বিজি থাকো। এই যে একটা কথা কও দি তুমি আমারে একটু ভালো কইরা। লন্ডন আইছি, আজকে লন্ডনের সবচাইতে বড় বিজনেসম্যানদের মধ্যে তুমি একজন হইতে পারছো। তোমার বরিশালে এত সম্পত্তি, ইউরোপ, আমেরিকা, সব জায়গায় কিছু না কিছু তোমার বিজনেস আছে। আর কত টাকা লাগে? আর তো লাগে না, আমাদের তো যা আছে যথেষ্ট, আলহামদুলিল্লাহ। তো পরিবারকে তো একটু সময় দেওয়ার দরকার আছে নাকি? আমার একটু সময় দাও। এই যে একটা সুন্দর সময় আমরা এতদিন পর পাইলাম, কিন্তু তুমি সারা সময় টাকা, বিজনেস, ব্যবসা, ফোন, এগুলো নিয়ে এত sorry darling, sorry, একটা কল আসছে, সরি। হ্যালো। এইটা কেমন কথা? তারপরে কি অবস্থা ওইখানে? ঠিক আছে, আজকে বিজনেস কি ভালো হয় নাই না? তোমাদের তো ডেইলি প্রবলেম, এই সেম প্রবলেম। আজকে বিজনেসের এইটা ওইটা নামিয়ে এটা এটা ক্লোজ করে দেবো। আমার এখন ওই সুইজে একটা নতুন একটা রেস্টুরেন্টের খবর পাইছি, আমি কিছু টাকা ওইখানে ইনভেস্ট করব। That's fine. আর যদি তোমরা যেহেতু কন্টিনিউয়াসলি খারাপ করতেছো, আমি আর কন্টিনিউ করতে পারবো না তোমাদের এটা। এটা আমি শাটডাউন করে আমি এখন সুইজে। আশ্চর্য, ওকে। আশ্চর্য। তুমি না, sorry, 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 sorry. ওই যে একটা ইম্পর্টেন্ট ফোন আছে। পয়সা দিয়ে তুমি কি করবা? আমাদের যে বরিশাল, শোনো, আমাদের গ্রামের বাড়িতে বরিশালে এত সম্পত্তি আছে, আমাদের খাওয়ার কি আছে? কি সুন্দর পরিবেশ, আসছি আমরা এখানে আড্ডা দিতে, গল্প করতে, ফ্যামিলি সহ। তুমি আমাদের এখানে সময় না দিয়া তুমি সারা সময় বিজনেসে এত বিজি থাকো। আমরা দেখো, দেখো কি সুন্দর পরিবেশ। সরি, একটা ফোন আসছে, সরি, সরি। অবশ্যই ভালো লাগে। ও মাই গড, হ্যালো, হ্যাঁ, সারা সময় ফোন। যাই হোক, আমি চলে গেলাম, আমার আর ভালো লাগতে আছে না এখানে। তো কন্টিনিউয়াসলি লুজ হইতেছে তোমার ওই রেস্টুরেন্টে, না, এটা আর আমি কন্টিনিউ করতে পারবো না। এটা আমি শাটডাউন করে আমি এখন সুইজে। আশ্চর্য, আশ্চর্য। তুমি না, sorry, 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 sorry. ওই যে একটা ইম্পর্টেন্ট ফোন আছে। পয়সা দিয়ে তুমি কি করবা? জান, শোনো, আমি তো তোমাদের জন্যই করতেছি, জান। তুমি বোঝো না, আমার সবকিছুটাই তোমার জন্য, তোমার ফ্যামিলির জন্য যা সময় তোমায় দেই, তো তোমার জন্যই করতেছি, তোমাদের জন্যই দিলাম। না, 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 এটা হয় না। আমি, আমরা এখানে আসছি ঘুরতে। একটা ফোন আসছে, একটু, না, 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 প্লিজ, প্লিজ। আচ্ছা, শোনো, এই যে তোমার ফোন নিয়ে থাকো, আমি গেলাম। না, না, একটু দাঁড়াও। এই, আচ্ছা, শোনো, এই যে ইসের কাতারের যে ওই যে ব্যবসাটা, ওইটা কিন্তু ভালো হইতেছে, ওইখানে আমি আর একটু কিছু ইনভেস্ট করতে চাচ্ছি। তো দেখো দেখি ওইখানে ইম্পোর্ট কি করা যায়, সেই জিনিসটা একটু খেয়াল করো। তা যদি এরকম কিছু হয়, তাহলে আমাকে জানাইও, আমি কিছু টাকা পয়সা ইনভেস্ট করতে চাচ্ছি কাতারে। এরে, ই বিচারি মনে কয় একলা। পাইছি রে, মনে কয় ই বিচারির কেউ নাই, আর আমার তো কেউ নাইও। আর আমার মেইন তো অইলো গিয়া যদি আমারে পাইলাম যে সাথে উড়া দুড়া নাই, নাইলে জামাই ছাড়া, এর মনে কয় জামাই উমাই নাই, আর ইনো একলা একলা। ওই যে তো আমি কোনো রকম লিগে রইলাম, ওই যে ডিস্টার্ব করছে। ইশ, রে বা, আল্লাহ রে বা, দেও রে বা, এটা মিলাইয়া দেও। গরিবরে তো তুমি মারো না, এখন ও 20টা বছর বুড়া অই গেল। জিন্দেগিটা আর গেল গিয়া, ও বুড়া দুড়া লেতরও যদি পাইয়া কোনো রকম যদি লিগেল খান অইতে পারে। আসসালামু আলাইকুম। এরে, আপনে ইনো একলা একলা কিতা করইন? আপনে কিতা একলা নি? কেউর লাগি অপেক্ষা কররা নি? আমি তো বড় একলা আছলাম। আমিও চাইয়ার কেউ যদি আপনার লাখান পাইতাম, তে সময়টা বড় বালা করি কাটাইলাম অনে। আপনারও কেউ নাই মনে কয়, আমার তো নাইও। আমারে আপনে চেনেন? আমি বরিশাইল্লা মাইয়া। কেমনে ইয়া হান্দাই তুমি চৈতাল। সোজা আইট্টা যান, আন্দে কই দিলাম। এনে দাঁড়াই রইছেন কোন কামে এনে দাঁড়াই রইছেন? শিগগিরই আইট্টা যান, শিগগিরই। তাই রইছেন কোন কামে এখানে? যান, এখনই যান, শিগগিরই আইট্টা যান। আপনে তো বেহায়া বহুত, বহুত বেহায়া বেটা, আমি এইরকম বেহায়া দেই নাই। বহুত বেটা দেখছি। জান, রাগ করছো? আসো, বসি। না, বসতে হবে না, চলো আমরা বাসায় চলে যাই। আর পিকনিক করতে হবে না, পিকনিক শেষ, চলো আমরা বাসায় চলে যাই। দৌড়র উপরে আছো সবাই, মনর মাঝে শান্তি নাই, শান্তি পাইবায় কেমনে? তুমরার মন ঠিকানা বালা নাই। এই! দৌড়র উপরে আছো ভাই, লন্ডন কেনে শান্তি নাই, শান্তি আছে মনর মাঝে, তুমরা টুকাইয়া পাইতায় নাই। আমরার কাছে কামে সিঙ্গুর মাখা মাইকার কসম, একবার লাগাইলে দুনিয়া তুমরার মাথার মুরগি। এই! শান্তি নাই রে, লন্ডন কেনে শান্তি নাই। ভাইসাব অকল, অউ যে আপনারা দলা অইছইন, দেখউক্কা কাম সিন্দুর, আমার পুতরা ফটিকে এই কামরূপ কামাখ্যা থাকি লইয়া আইছইন। ইতা একবার লাগাইলে কিতা অইবো? আমার পুতরা ফটিকে কও, বাবা ফটিক। ভাইসাব, আপনারা এই লন্ডন পড়ি থাকছইন, কত জ্বালায় জ্বলিরা, কত বেদনায় কান্দিরা। আমার কাছে আমরা তালইপুতরা.com, এই সেই কামরূপ কামাখ্যা থাকিয়া যে কাম সিন্দুর আমরা আনিয়াছি এই লন্ডনে, যেই চাচিকে রাখিয়া চাচা দেশে করে গিয়া আরেকটা বিয়া। বিয়া? 20 বছর থেকে ইনলিগেল ঘুরতেছেন, সিমেন্টের বস্তা ঢালিতেছেন, লিগেল হইতে পারিতেছেন না। না। এই সেই কাম সিন্দুর, মা কামাখ্যার নাম নিয়ে একবার শুধু ব্যবহার করবেন, যে যে নিয়তে ব্যবহার করবেন, ইনশাআল্লাহ 20 বছর পরে লিগেল হয়ে যাবেন। তালতো বইন এদিন আপনাকে বিয়ে করিবে এবং চাচায় জুয়ান বউ ফেলিয়া আবার লন্ডনে ফিরিয়া আসিবেন। 20 pound, 10 pound, 5 pound. আপনি এই লন্ডন 20 বছর থাকি ইনলিগেল আছেন। কত খালাতো বইন আছে, কত তালতো বইন, কত বইন ঘরর বইন। একটা বইনে যদি একটা বার খালি আপনারে বিয়া করে দিত, এই বিয়াখান করে দিত, ইনশাআল্লাহ আপনি লিগেল অই যিতা। সেই তালতো বইনরে একবার মাত্র এই কাম সিন্দুর আপনি ব্যবহার করবা। মাত্র 10 টাকা। আপনারার কাছে আরোকটা ব্যাপার আছে, আপনারারে দেখাই। সারা জীবন নেতার পিছে তেল মারছইন, নেতায় পদ পদবি একটা দিছে না, দুনিয়াদারি খুয়াইয়া এই লন্ডন শহরো আরবার আইছইন। এই সেই তেল, যে তেল যদি একবার ব্যবহার করইন, শ্বশুর বাড়ি গিয়া শাশুড়িরে তেল মারা লাগতো নায়, সালামির পয়সা খালি ওয়াপস অইয়া ঢুকবো, যেটালির সালামির পয়সা। হমন্দিগর লগে বগে হৌরে আপনারে ইজ্জত করবা। এই সেই তেল, যে তেল বিশ্বের বুকে কুনু জাগাত পাইতা নায়, একমাত্র আমরা তালইপুতরা.কমো পাওয়া যাইবো। 10 pound, 10 pound, 10 pound, 10 pound, 10 pound. ভাইসাব, 10 pound, 10 pound. 10 pound. তেল মারা লাগতো নায় কুনু নেতারে, তেল মারা লাগতো নায় গভর্নররে, তেল মারা লাগতো নায় বসরে, তেল মারা লাগতো নায় কুনু স্যাররে। এই সেই তেল, এই সেই তেল, তরল পানির মতো তেল। এই তেল এক কুনু মাথাত দিবা, দুনিয়াদারি সব শান্তি। লন্ডন কেনে শান্তি নাই? হাজার প্রশ্নের মাঝে একটাই প্রশ্ন। লাগেনি ভাইসাব, লাগবো, লাগবো। তেলটাও দিলাই। দিলাও। গভর্নররে, আপনে মাঝে মাঝে যদি এই তেলটা একটু যদি দিতা পারইন না নি, আর কুনু তেল মারা লাগতো নায়। আপনে এদিন এই রেস্টুরেন্টর মালিক অইবা। আর ওই যে কাম সিন্দুর, এগু মাত্র 2.5 দিন একদম টাটকা রইদর মধ্যে রাখবা। রাখিয়া। আচ্ছা, আপনার আছইন নি আত্মীয় স্বজনর মাঝে এলাখান সিটিজেন, আপনারে কেউ শাদি করিয়া লিগেল বানাইবা? ইতা তো বউতে কইরা, একজনে আমার হকলতা তুবাই করিলাইছে, সারা আনিয়া দিলাইয়ার খালি লিগেল অইবার লাগি। লিগেল অইতা, 20 বছর থাকি ই দেশো ইলিগেল। পলিসিটার ব্যারিস্টারে কত দিছো? ইটা তো আনকাউন্টেবল, ইটা গনার ছাড়া, হিসাব ছাড়া, ওলা পয়সা। অত তো আমার তো নাই, 100 পাউন্ড দিলে ভাই, আর আমি কই দিই, আর ওগুলো নি, তাও তো কইন, মইর গরু কইন, খালার গরু কইন, মামুর গরু কইন, মামির গরু কইন, একটুখানি জিনিস পাই দিতে পারো। ওই ভাই, ওই ভাই। আলতোই কোন সময় 50 দিবা, দেও, দেও। 50 দিবা, 50। 50 pound, pound, pound. 50 নাই রে ভাই, তা সারা নিছন কিতা পয়সা? কত আছে? সময় নাই, তাহলে। এর মানে ওই যে বেটিনতে জানেন লিগেল করা। কত আছে? কত আছে? ও 10 পাউন্ড আছে রে বাবা। দিলাও, দিলাও, দিলাও। মায়া লাগছে। বলে লাগে, ইগু 10 টেকা দিছি। ইগু 100 পাউন্ড লাগবো। আর সিন্দুর। ঠিক আছে? ঠিক আছে তো? খাওয়াইবো। ওকে, পাইছি রে। যাও, যাও। ভাইসাব অকল, ই কাম সিন্দুরে কিতা কামাইবো, আমার পুতরা ফটিকে কইবা। বাবা ফটিক। আপনে এই সিন্দুর এইরকম চকচকা যে রইদ দেখিয়া 7.5 দিন প্রথমে রইদর আলো খাওয়াইবা। এর মাঝে আপনে করবা কিতা? অল্প কিছু যষ্টিমধু দিয়া মিশাইবা, মিশাইয়া আড়াই রাইত আপনে মাথাত কিছু ছোয়াইবা, কপালো কিছু ছোয়াইবা, আর আপনে কিছু গন্ধ হুঙ্গিবা। মাত্র আড়াই রাইত। দেখউক্কা, ভাইসাব, এই হতে। ফটিক। বাবা। তাইনরে বুঝাও চাই। আপনে বুঝউক্কা, ইটা অইলো গিয়া কাম সিন্দুর। আপনারা জানছইন তো চাচা, আসামো মা কামাখ্যা, এই কামাখ্যার মন্দির থাকি কাম সিন্দুর যেটা, ইটা চাচা যে বিরাট কাহিনী, ইটা যে কত কষ্টে আমরা মিলাইয়া বিলাতো আনছি। আপনে চাচির লগে মনোবাদ, সমাধান অইযিবো। ভাতিজার লগে মনোবাদ, সমাধান অইযিবো। পারিবারিক সমস্যা চাচা থাকতো নায়। তবে আরোটা জিনিস চাচা, এই যে ই তেল, ই তেল দেখউক্কা, আমরার দেশো লাখে লাখে শত শত নেতা অকলরে তেল মারতে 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 ফুয়াইন গুতা মারছে চাচা। বিশ্বাস করউক্কা, ইটা পদপদবি পায় না। কি যে বঞ্চিত, এই সমস্ত ছেলেগুলার আর তেল মারা লাগতো নায়। এই সেই তেল, যে তেল খালি একবার মাথার কুরুপ মাথাত দিলে সব সমাধান। মাত্র 20 পাউন্ড, 20 পাউন্ড, ইগু 10 পাউন্ড। কার মনো শান্তি নাই, কের কিতার লাগি দৌড়র উপরে আছইন, আমরা সব বুঝি। বিলাতো নতুন আমদানি। তুই ওটা চলো আমার লগে, ব্যাগ লও, ব্যাগ লও। ব্যাগ লও, ব্যাগ লও, ধান্দা করো। ধান্দা করো। ওই, ওই, তোমার কি হইছে? আমার বাড়ি ছিনে নিবে, ছিনে নিবে। আমার ছিনে নিবে। আমি কার ফুয়া বে? তোমার বাড়ি নিবে। যাও মিয়া তুমি। যাও তুমি। ওই মিয়া, ওই, কিতা অইছে? আমরা টাউনর ফুয়াইন। আমরা টাউনর ফুয়াইন ইখান হয় না, ইখান ইস্ট লন্ডন। এই, আমি কাটা চামচু বে। ইখান ইস্ট লন্ডন। বুঝছস নি, ইখানো গুন্ডামি চলতো নায়। ইস্ট লন্ডন তে কিতা অইছে বেটা? আমরা টাউনর ফুয়াইন। এ, আমি গুন্ডা আছলাম বে। টাউনর ফুয়াইন হয় না বে, ইখান ইস্ট লন্ডন। কাটা চামচু নাম হুনছো নি তোমরা? ওরে বেটা, কাটা চামচ কিতা বেটা বে? ভালোই। ভাইসাব, আপনার দেশর বাড়ি কই বা? দেশর বাড়ি দি কিতা করতে? তোরা ধান্দাবাজ আমার চিনা অই গেছে বেটা। ও না বা, আমরা ধান্দাবাজ। না রে বা। আচ্ছা, ও, না রে ভাই, না। আমরা ধান্দা উন্দা না। আইছি না নয়া তো আজকে। নয়া আইছো, তোমরা ধান্দাবাজ বেটা, তোমরা যদি বড় ধান্দা অইতো না, আচ্ছা, আও, আমার লগে আছে ধান্দা করতে পারবায়। ও দেখো, আমরা যদি বলে ধান্দা অইতো না, কামো লাগাই দেখছিলাম। ও বেটা, লাগের তো বেটা এগু, মামলত দিবে, মনে হয় কামাইবো। মামলত বাদে অইবো নে, একটু থাকার লাগবো তো, রাইত ঘুমাইছি অনো। আমরারে একটা থাকবার জাগার ব্যবস্থা করি দাও না রে বাবা। দিমুনে, থাকার জাগা দিমুনে, সমস্যা নাই। তালই, তালই পুতরা ডন কাম তালই। মেঘ আইছে রে ও। মেঘ আইছে, চলো। ও, বুঝাই যেতাম তুই। আইও আমার ঘর, ও। এ বেটা, তুই নু কিতা করস বেটা, ফটিক? হ্যালো, এটা মোবাইলও দিছে, একদম লন্ডনর সিম, ইন্টারনেট লাগাইল বেটা, অখন তো বলে যোগাযোগ করতাম পারবো। ও বেটা, কাটা চামচ ফুয়া কথা বড় বালা, টেকার জাগাও দিছে, মোবাইলও দিছে রে পুত। আরে তো টাকারও জাগা দিছে, মোবাইলও দিছে, বালা কথা। কিন্তু তুমি যে কাটা চামচ কইরায়, মাইন্ড করিলিবো। কিতা কইতাম? তার নাম কাটা চামচু। ও, আচ্ছা, আচ্ছা রে পুত। ও বেটা, এক কাম করছ না রে। আমার এগু আছে বেটা, অনো কুনানো থাকে, একটা ফোন লাগাই। কে? কে থাকে কই? গজম্বর। ইটা তো আগে কইলা না, গজম্বর কে? ও যে দেশো নাটক করতো বেটা, কইতো যেনে, কইবা, বাঁচবায় নি বুঝো, ওগু। বাঁচবায় নি বুঝো, বড় ডিয়ারিং লাগে, ওটা কিতা কিতি হুনতাম বাক্কা আগে, ওগু গজম্বর নি? ও যে কামরুল রাসেল এগু আছে না নি, ওগু নাটক বানাইছিল ওটা। কামরুল রাসেল আবার কে গো? ইগুর কিতা বা, পরিচালক না কিতা রে বা, দূর। দূর, তোমার কত পরিচালক আইলো আর গেলো, আর কামরুল রাসেল আর গজম্বর, ওটা টাইম আছে নি, এখন তালই পুতরা ডট কম। এখন তুমি ফোন লাগাও, লাগাইয়া দেখো ধান্দা অইবো নি কিছু, করিলাও, করিলাও, মোবাইল আইছে এখন আর। হোয়াটসঅ্যাপো দিছো তো? অয়। হ্যালো, এ গজম্বর, তুই কই বে? কুনানো? ইপসুইচ? হ্যাঁ? ইটা কুনানো বেটা? এ কুন গারো কান্দাত? আচ্ছা, ভালা। ও বেটা, কইছলাম তোর লগে দেখা করতাম বেটা, আমরা তো আইছিলাম লন্ডন। অয়, অয়। ও পুত, এক কাম কর। তুই আমরারে নেরে বুঝিল কিতা আছে বেটা? সিসাইড? সিসাইড কিতা বেটা? সিসাইড কিতা বেটা? ও সমুদ্র, ও সমুদ্র। আচ্ছা, আচ্ছা, আচ্ছা। এরে, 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 জিগাও, অনো সমুদ্র আছে, ইনো কিতা, অউ যে পর্যটক অকল আয় নি, মানুষ আইয়া সাগরর কান্দাত গোসল করে নি, জিগাও চাই। ও বেটা, ইনো কিতা মানুষ অকল আইয়া গোসল উসল করে নি, অউ মানে পর্যটক না কিতা কইন? আয় নি। আচ্ছা, আচ্ছা। তে এক কাম কর রে বা, এখান গাড়ি পাঠাই দে রে বা, আমরা আইমু নে। আচ্ছা, ধর, আমার পুতর লগে মাত, এবার আমার বাবা ফটিক, অয়, অয়, মাত, মাত, ধর। সালাম আলাইকুম, ও ভাইসাব, ভালা আছইন নি? আমি ফটিক মিয়া, ফটিক মিয়া চিনছইন না নি? আমি আলতো তালের পুতরা বা। ওরে ও ভাই, আমি আপনারে চিনিতাম না, ই কিতা কইন? আপনারার নাটক আগে যে হিট অইতো রে বা, সিলেট, ইতা এক সাইডিয়া চলতো রে, ও কইবা বাঁচবায় নি বুঝো, বড় ডিয়ারিং লাগে। আরে বা, ও তো তুমরার ই নাটক উটক পরিচালক যে এগুয়া তুমরার ইতা নাটক বানাইছিল, ওগু কামরুলাই রাসেল। ওগু কই? দূর বেটা, এগু বাউটা, বাঁচিস না এগু। ওরে, ওগু বাউটা, এগুর কুনু স্টেশন নাই, আগে ওবায় দৌড়ে, হবায় দৌড়ে। আইন না আপনে, আইন। আপনে আইরা নি, নিজে আইরা নি? আধা ঘন্টা। ও, ইখান তো চিনছইন তো আপনে, ও যে ইস্ট লন্ডন বা ও যে কিতা ওখান, টাওয়ার হলর কান্দাত বা। ও, সিরিয়াল এখান নাই নি? ওকে, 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 ওকে। আইউক্কা, আইউক্কা। বেটা, অনো বুলে আশেপাশে আইছে, বেটার কুন কামে, এক কাম করো, ব্যাগ লইতাম নি। ও, দে, কাপড় চোপড় লইলে, শুধু করে 2 দিন ধান্দা কিছু, ধান্দা কিছু করিয়া আইছি, চলো। আচ্ছা, চলো। আর এগুরে, অখন জানো নি, ওই যে, শামসুরে কইবা, অনো কুটুম বাড়ি যাইছি, কাটা শামসুরে। ওই ভাই, কুটুম বাড়িত গেছি, আমরা আইরাম। আচ্ছা, আচ্ছা। ওবা, তালই। ইগু গজম্বর, হে মানুষ দি পাঠাই দিলো, তার মানষে আনি আমরারে লইয়া আইলো। হে কই? এ কইলো নু কিতা বেটা, তার এয়ারপোর্ট না কিতা একটা আছে। এয়ারপোর্ট কিতা আছে? কিতা করে? এয়ারপোর্টর পাইলট নি? কইলো না বেটা, ও তো ট্যাক্সি ফ্যাক্সি কিতা কইলো, মানুষ নিয়া দিত। ও আচ্ছা, আচ্ছা, তে ট্যাক্সি চালায়। অয়, অয়। তে তারে দুষিয়া লাভ নাই, কারণ এই দেশো মানুষ বড় ব্যস্ত, যার যার কাম লইয়া হকলেউ ব্যস্ত থাকে লাগে। এখন ও এমন এক জাগা, চিনিও না কুনুগুরে, এখন কিতা করতায় ইনো? আমার পেটো ভুকও লাগছে রে বাবা, দেখা যাবে, কইলো কুন সময় আইবো, তা ঠিক নাই। পেটোর মধ্যে টেকাও 1 টেকা নাই লগে, কেমনে কিতা করতাম বে? ও তালই, খানি খাইতে অইবো, পয়সা লাগবো, একটা পয়সা লগে নাই। ইতার গেছে যে চাইতায়, মাঙ্গিতায়, ভিক্ষা শিক্ষাও যে করতায়, ইতা তো আমরার চাইতে আরো বেশি মিসকিন। ওই দেখো, জানি, এগুলো লোক আমার নাই। আমি তো ওগুলো তোমারে কইতাম চাইছি যে, ইতা এগুলো কাপড় চোপড় নাই, আমরা নাহলে শুটকুট আছে। ওইটা, ওই মানে ইতারে কাম করি দিলে, আপনার যদি কিতা বেটা, ওই যে কোট পয়েন্ট যদি বই দিলে, অনো বানাইলে তো কাপড়ের অভাব অইতো নায়। ইতা তো বিয়াকল, ইগু তুমি তো বিয়াকল, বিয়াকল ইতা চিনতো না। আর আমরার hawker market, court point, বন্দর বাজার, রেজিস্ট্রারি মার্কেট। ওটার কথা কইলাম আমি। রেজিস্ট্রারি মার্টও খালি তোমার 50 টেকা, 100 টেকা, 50 টেকা, 100 টেকা। এক কাম করি বেটা। চা, মানুষ তো ইতারে দেখতে ভদ্রও লাগে। প্ল্যান বানাইলে এটা প্ল্যান অইবো। ও ভাই, চলো, আও। কত বেটা দেখি? ওগু কত গো টেকা? 10 টেকা। 10। ওকে। তা আমরা দেশো মানষে গরু ছাগল রাখে, ইতা দেখি কুত্তা রাখে। আর দেখি বেটারে জিকাইতে। Well, listen me, I question you, your কুত্তা, why you just, হ্যাঁ? Sorry. মাই গো, খালি আন্ডারপ্যান্ট কথা, আমরা আন্ডারপ্যান্ট পিন্দি না বেটি। ও তাহলে। শুটকুট পিন্দি, দেখো না নি। তুমি আন্ডারপ্যান্টও যাইও না রে বা, আমি